71장 예부터 도움 되시고 늘 보호하시리 이 천지 만물이 깨져 주만 저 계셨고 온 세상 만물 별에도 주변 아문도다 주 앞에 천년 만년이 한 달과 같으니 이 세상 모든 일들이 다 잠시 보니라 세월이 흘러가듯이 인생은 떠나니 인생 백년 살아도 꿈결과 나 떠나 예부터 도움 되시고 내 소망 되신 주 일평생 지나갈 동안 늘 고소서 아멘 이케뢰 해외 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 아멘